오늘 조금 늦었네요. 오전 9시 정도 됐습니다. 오늘 오전 일정이 갑자기 바뀌어서 농장에 오게 됐어요. 오늘 할 일이 좀 많아요. 가을 농사 대비해서 또 땅 파고 흙 뒤집고, 어제 아래 막 폭우가 내렸거든요. 잠깐 동안. 가지가 쓰러져 버렸네요. 이것도 세워야 되겠고, 오늘은 다들 이제 바쁜 시기라 그런지 사람들이 많이 나와서 일을 하고 있습니다. 고추도 좀 따야 되고, 여기도 좀 정리 좀 해야 될 것 같고요. 부추가, 부추 꽃이 폈네. 여기도 땅 파고 좀 해야 될 것 같습니다. 쓰러져 버렸어요. 근데 또 비 올락하는 것 같은데, 비 오면 안 되는데. 비 오기 전에 빨리 시작을 해야 될 것 같습니다. 감자 봐야 되는데, 감자. 저보다 더 높인 것 같아요.
고추를 좀 따야겠다. 여보세요. 갈봉제하고 이모를 섞어서 오늘 와가지고 가을 작물 배추, 무, 잔파 이런 거 심으려고 준비를 했어요. 유박, 그 다음에 퇴비, 그 다음 또 뭐 하나 더 했더라. 유기농 뭐 퇴비 같은 거 썼고 땅을 파서 이렇게 일단 뒤엎어 줬습니다. 그리고 잎채소에 가지, 고추, 이 부분에 니모이라고 칼분제 좀 섞어서 좀 줬어요. 요만큼 지금 남아 있습니다. 이 남은 거는, 탭이 남은 거는 다음에 이쪽 부분에
오이하고 호박하고 가지가 뽑으면은 이쪽 부분에 줄 거예요. 자, 이렇게 땅하고 다 놨습니다. 부추도 정리를 했습니다. 부추 한 3주 만에 자른 것 같은데 많이 자랐어요. 가을 때문에 지금 바쁜 철이라 그런지 많이 나와 계시네요. 10시 반이 다 돼갑니다. 고구마도 여기도 쳐야 되고, 내일 일요일인데 내일 모종 사와가지고 배추, 무, 잔파 이런 거 심어야 될 것 같아요. 시기가 맞는 것 같은데 또 늦어지면 안 될 것 같습니다. 고추도 이런 부분 좀 정리를 했고, 아까 가지가 쓰러져 가지고 비바람이 와가지고 어제 안에 지금 일단 이렇게 지지대를 좀 세워놨습니다. 가지가 많이 열렸는데 좀 무거워서 자꾸 처지는 것 같아요. 오늘은 이렇게 마무리해야 될 것 같아요. 내일 오전에 일찍 와야 될 것 같습니다. 그래서 좀 이렇게 좀 땄어요. 저쪽에 지인분 하시는 쪽에 한번 가봐야 되겠습니다. 어떻게 돼 있는지. 오늘 벌초 가신다고 못 오신다네요. 지난주에 뵙던 이모님 오늘도 나와 계시네요. 아, 덥다. 지인분 하시는 곳에 왔습니다. 심을 준비를 해 놓으셨네. 여기도 흙 골라놨고, 고추가 안 자라. 아직 깔끔하게 정리되어 있고요. 우와, 들깨가 키가 엄청 크네요. 여기는 아직 안 하셨네. 여기도 조만간 오셔서 배추, 무 이런 거 심으실 것 같아요. 오늘 마무리합니다.